މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ލޮބުވެތި ނަބިއްޔާ ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ ރަބީޢުލް އައްވަލް މަހުގެ 12 ވަނަޔަށްވީ ހޯމަ ދުވަހުގަ. ކަލޭގެފާނު ބައްޕާފުޅު ނަންފުޅަކީ ޢަބްދުﷲ ބިން ޢަބްދުލް މުއްޠަލިބް. އެކަލޭގެފާނު މަންމާފުޅު ނަންފުޅަކީ އާމިނަތު ބިންތު ވަހަބް. މުޙައްމަދުގެފާނު ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތުމުގެ ކުރިން އެކަލޭގެފާނު ބައްޕާފުޅު ވަނީ އަވަހާރަވެފަ. އަދި ތުއްޕުޅުއިރު އެކަލޭގެފާނު މަންމާފުޅު ވެސް ވަނީ އަވަހާރަވެފަ. އެކަލޭގެފާނު ބެއްލެވީ އެކަލޭގެފާނު ކާފާފުޅު ޢަބްދުލް މުއްޠަލިބްގެފާނާއި ބޮޑުބޭބެފުޅު އަބޫ ޠާލިބްފާނު. އެކަލޭގެފާނު ރަސޫލުކަމާއިގެން ފޮނުއްވުމުގެ ކުރިން އެކަލޭގެފާނު ވިޔަފާރި ދަތުރުތަކުގައި އެއްތަނުން އަނެއްތަނަށް ދަތުރުކޮށް އުޅުއްވި. އަދި އެކަލޭގެފާނު ތެދުވެރިކަމާއި އިޚްލާޞްތެރިކަމުގެ ސަބަބުން އަލް އަމީންގެ ލަގަބު ލިބިވަޑައިގަނެ. އެކަލޭގެފާނު ފުރަތަމަ ކައިވެނި ބައްލަވައިގަތީ ޚަދީޖަތު ބިންތު ޚުވައިލިދު. އެކަމަނާއަކީ ފުރަތަމަ އިސްލާމްދީން ގަބޫލު ކުރެއްވި މީހުން ތެރެއިން ވާ ބޭކަނބަލެއް. މުޙައްމަދުގެފާނު ލިބިވަޑައިގަތީ ތިން ދަރިކަލުންނާ ހަތަރު ދަރިކަނބަލުން. ނަމަވެސް، ފާޠިމަތުގެފާނު ނޫން އެހެން ހުރިހާ ދަރިކަނބަލުންނާއި ދަރިކަލުން ވަނީ އެކަލޭގެފާނު ޙަޔާތްޕުޅުގައި އަވަހާރަވެފަ. އެކަލޭގެފާނު ރަސޫލުކަމާއިގެން ފޮނުއްވުނީ އެކަލޭގެފާނު އުމުރުފުޅުން 40 އަހަރުގައި. އެކަލޭގެފާނު ދީނަށް ގޮވާލެއްވަން ފެއްޓުމުން އެކަލޭގެފާނަށާއި އެކަލޭގެފާނަށް ތަބާވި މީހުންނަށް މައްކާގެ ބޮޑުންގެ ފަރާތުން އެކި ކަހަލަ އަނިޔާއާއި އުނދަގޫތައް ކުރިމަތިވި. މި އަނިޔާތައް ނިހާޔަތަށް އިތުރުވެފައިވާތީ، އެކަލޭގެފާނު އުފަންވީ ބިން މައްކާ ދޫކުރައްވާ މަދީނާޔަށް ހިޖްރަ ކުރެއްވި. ހިޖްރައިން ފުރަތަމަ އަހަރު. އިސްލާމް ދީނުގެ ދިފާޢުގައި މުޝްރިކުންނާ ދެކޮޅަށް އެތައް ފަހަރަކު ހަނގުރާމަ ކުރެއްވި. އަދި ކޮންމެ ހަނގުރާމައެއްގައިވެސް މުސްލިމުންނަށް ﷲ ނަޞްރު ދެއްވި. އެކަލޭގެފާނު ޙަޔާތްޕުޅުގައި ޢަޖާއިބުން ފުރިގެންވާ ވަރަށް ގިނަ ކަންތައްތަކެއް ވަނީ ދައްކަވާފައި. އެގޮތުން އިސްރާއާއި މިޢުރާޖަށް ވަޑައިގެން މަލަކޫތީ ޢާލަމްގެ އެތައް މުޢުޖިޒާތެއް ދެކެވަޑައިގަތް. އަދި އެދަތުރުފުޅުގައި މުސްލިމުން މައްޗަށް ފަސް ނަމާދު ވާޖިބު ކުރެއްވުނު. އެކަލޭގެފާނަށް ދެއްވި އެންމެ މަތިވެރި މުޢުޖިޒާތަކީ ކީރިތި ޤުރުއާން. މުޙައްމަދުގެފާނަކީ ހުރިހާ އުއްމަތަކަށް ފޮނުއްވުނު އެންމެ ފަހުގެ ނަބިއްޔާ އަދި ރަސޫލާ. އެކަލޭގެފާނަކީ ދުނިޔެ ދުށް އެންމެ މާތް އެންމެ ފުރިހަމަ އިންސާނާ. މުޙައްމަދުގެފާނު ސުވަރުގެ ވަޑައިގަތީ ހިޖްރައިން 11 ވަނަ އަހަރުގެ ރަބީޢުލް އައްވަލް މަހުގެ 12 ވީ ހޯމަ ދުވަހު. އެކަލޭގެފާނު ފަސްދާނުލެވިފައި ވަނީ އެކަލޭގެފާނު މަދީނާގައި ބިނާކުރެއްވި މަސްޖިދުއް ނަބަވީގަ. އެކަލޭގެފާނު އުޅުއްވި ގޮތަށް އުޅެވޭތޯ ހުރިހާ ކުދިންވެސް މަސައްކަތް ކުރަންވާނެ. ހުރިހާ ކުދިންވެސް އެކަލޭގެފާނަށް ގިނަ ގިނައިން ޞަލަވާތް ކިޔަންވާނެ. يا نبي سلام عليك، يا رسول سلام عليك، يا حبيب سلام عليك، صلوات.